కథ జయసుధ. లైక్ ఐ గాట్ ఇంట్రొడ్యూస్ టు పివిహెచ్ ఐ థింక్ 2016 అంత ఐ థింక్ 16 or 17. సిన్స్ దెన్ ఐ హవ్ బీన్ ఫాలోయింగ్ దిస్. ఇట్స్ అ సింపుల్ మెథడ్ ఆఫ్ హీలింగ్ అండ్ స్మాల్ స్మాల్ థింగ్స్ కెన్ బి ఈజీలీ క్యూర్డ్ బై దెమ్సెల్స్. ఇట్స్ అ వండర్ఫుల్ టెక్నిక్ రియలీ, ఎస్పెషల్లీ స్మాల్. I have no words to say, like all small like fevers and then cold, cough, especially gynae, period pains, they can be easily cured, migraines. So I'm really grateful to Shiva sir. Thank you very much. You're from Hyderabad. మేర హెడేక్ పురాణా అనేది 10 ఇయర్స్ పురాణా హెడేక్ కాదు. మీరు మీ సర్కపస్ ఆయన సర్కపస్ ఆయన సర్ హీకే మేర హెడేక్ చలే ఇదేసో ఊంచా ఆతా హెడేక్ అది ఇసో ఊంచా ఆరేని హెడేక్ వీటి థ్యాంక్ యూ సో మచ్ టు శివా సార్ అండ్ గురు. Hello everyone, this is Grace from Hyderabad, and I have been doing pranavalit healing for the past from past 11 years, and actually I was waiting to be moved internally inside Cognizant, and I was having very tough time. And last time when I had actually met sir, he asked me to do the divine fire, and right now I have moved internally into the infrastructure support, and my designation right now is senior systems engineer. Thank you so much Rana Violet Healing, thank you so much Shiva sir, totally I'm grateful to you forever. Thank you so much. Myself Meghna Gowda from Hyderabad. In today's workshop I have learned so many things of how to control cramps and how to control over bleeding and how to heal ourselves, and mainly for pregnant ladies how to do normal delivery. And it is very useful for me as I'm going to become a further doctor as a gynecologist. I'm going to do this as PVH following rules, and I'm not going to use any medicines of this. I'm going to use only PVH pranavalit healing therapy. Thank you. Okay, thank you. I'm Jyoti Agrawal. I'm from Amravati, Maharashtra. I had a severe knee pain to the extent that I could not sit on the floor. I have to sit down on a stool or a chair to take a bath. Being a 53-year-old, that was not a good feeling that I cannot sit on the floor. My friend directed me to a PVH. They sent me the PVH affirmation booklet. I was reading those affirmations for a couple of months. Then I contacted some volunteers like Shriniti Madam and all. I did online first module 1 to module 6. Then Shriniti Madam sent me the wand, clear wand. And within a week, there was a tremendous improvement. Without any medicine, nothing, I was able to sit on the floor to the extent that I can sit elongated period of a time, like 7-8 hours in a stretch. In between, yes, I take a washroom break, but other than that, 7-8 hours I can sit without any discomfort on the floor. So that's a huge miracle. I'm very grateful for this teaching, and all my best wishes for this healing modality. Thank you. The biggest miracle of PVH itself is the energy of Shiva sir. How internationally he travel, how he work in different time zone. And I had opportunity to attend his class in US. Now in India, he teaches no matter what different time zone is, he teaches with the same zeal and same enthusiasm. If you want to enjoy this energy, if you want to remove those limitations of time space, please practice. Put it in practice and your life itself is a big miracle. Thank you. Yeah, so
లాస్ట్ 3 క్లాసెస్ నుంచి నేను హైదరాబాద్లో శివా సార్ క్లాస్ అటెండ్ అవుతున్నాను. లైక్ ఇట్స్ బీన్ నాకు చాలా ఎక్కువ హెల్ప్ అవుతుంది. నేను వర్కింగ్ ఉమెన్ని, సో నాకు రెగ్యులర్గా స్ట్రెస్ ఉన్నా లేకపోతే ఏం ప్రాబ్లం ఉన్నా, కూర్చొని బ్యాక్ పెయిన్ వచ్చినా ఏదైనా కూడా ఎలాంటి మెడికేషన్ లేకుండా ఓన్లీ వాండ్ యూస్ చేసుకుని అండ్ ఎక్కువ టైం కూడా స్పెండ్ చేసుకోలేకుండా ఒక 5-10 మినిట్స్ రోజు మన కోసం మనం కేర్ తీసుకోగలిగితే మనం చాలా హెల్దీ ఉంటాం. సో అది నాకు చాలా హెల్ప్ఫుల్ అవుతుంది నా స్ట్రెస్ మేనేజ్ చేసుకోవడానికి అండ్ నా పర్సనాలిటీ ఇష్యూస్ ఉన్నా కూడా ఫిక్స్ చేసుకోవడానికి. సో అది నాకు చాలా ఈజీగా ఉంది అండ్ సో హ్యాపీ నేను పీవీహెచ్ జాయిన్ అయినందుకు. అండ్ లైక్ ఈ క్లాసెస్ కూడా నాకు చాలా హెల్ప్ అవుతున్నాయి. సో నేను ఇంకా ఇలా కంటిన్యూ చేసి లైక్ ఐ హ్యావ్ టు మాస్టర్ ద క్లాస్ ఐ థింక్ లైక్ ఇట్స్ సో హెల్ప్ఫుల్. థ్యాంక్ యూ. And I am following PVH from past 2 years and I feel very great. Previously I am having some family responsibilities and all, but now I am physically, mentally and emotionally fit and strong. Thank you PVH. I am Shrutinya and I am from Manchila. I am happy to listen to this class and this is a nice class. And I changed mine and it's really nice and pleasant to come here. Thank you. Thank you. My name is Nitin Sharma. I came to meet with Sir Healing. I completed my target. I am feeling better from back up. Okay. You came here for black magic removal? No, black. Mm-hmm. Only I came for my work. Work? Oh, okay. And you attended the workshop? Yeah, I'm working in Reserve Bank of India. Okay. That's my best friend is there, Venkateshwar Rao. Okay. He saved me and informed me. So okay. That's why I came here. Okay. Nice. Thank you, sir. Thank you. Okay. Hi. This is Sai from Hyderabad. Next. What you learned from today's class or are you following PVH already? Here I got some positive vibration. You healed any of your illness yourself? Or anybody healed you using PVH? Nothing like that. You read actually, affirmation or something? This is the first time I am coming here. Okay. So, you came in the morning? Some more time. Yeah, I came in the morning. Okay. And I left and just now I came. Okay. Who invited you here? Myself. Venkateshwar Rao invited. Okay. So, you found this class useful? Yeah, this is useful. Okay. And today's class is more about women. Ladies. Yeah. Okay. In that regard, I am not able to discuss. Okay. Yes, I didn't understand actually. Okay. So, maybe next time it will be more convenient for me. Okay. Hi, my name is Krishna and I live in Hyderabad. So I have attended the PVH event yesterday. Nin telugulo cheptanu. Naa peru Krishna, Hyderabad lo untunanu. Nina Karimnagar lo PVH healing session and teachings attend ayyanu. Chaala nachindi. Ivala maa avani kuda Hyderabad ki teesukochanu, Hyderabad session ki. Chaala vishayalu ante instantaneous ga noppulu taggadam gaani, problems taggadam gaani చాలా మిరాక్యులస్గా ఉంది. ఈ వ్యాన్తో సింపుల్గా 3 సార్లు తిప్పితే జరిగిపోతుంది. చాలా సింపుల్, కామన్, పెద్ద తెలివి కూడా అక్కర్లేదు దీనికి, మనం పెద్ద నేర్చుకోకర్లేదు, చాలా సింపుల్గా చేసేయచ్చు. చిన్నపిల్లలు కూడా చేస్తున్నారు, కళ్ళెదురుగుండా చిన్నపిల్లలు చేస్తుంటే పెద్దవాళ్ళకి తగ్గడం అనేది చూసాము. ఇది మిరకిల్ అనొచ్చు, అంత బాగా తగ్గుతుంది. ప్రాణశక్తి ద్వారా, ప్రాణశక్తి ఉపయోగించి తగ్గిస్తున్నారు ఏ ప్రాబ్లమ్నైనా. అలాగే మనకి మనం ఎట్లా హీల్ చేసుకోవాలి అనేది కూడా చాలా బాగా, చాలా సింపుల్గా, సులభంగా అర్థమయ్యే రీతిలో నేర్పించారు శివ సార్కి. చాలా చాలా థ్యాంక్స్. ఈవెంట్ ఆర్గనైజ్ చేసిన ఆర్గనైజర్స్ అందరికీ కూడా చాలా థ్యాంక్స్. నా పేరు లలిత అండి, నేను హైదరాబాద్ నుంచి ఉన్నాను. నేను కూడా ఇది ఫస్ట్ టైము నేను శివ సార్ క్లాస్ అటెండ్ అవ్వడం, యాక్చువల్ పీవీహెచ్ అటెండ్ అవ్వడం కూడా ఫస్ట్ టైము. అండ్ ఈరోజు ఉమెన్ సెషన్ జరిగింది. సో దీంట్లో ఉమెన్స్ అంటే చిన్నప్పటి నుంచి మన మెనోపాజ్ దాకా వచ్చే ప్రాబ్లమ్స్, ఆడవాళ్ళు ఫేస్ చేసేటువంటి రకరకాల ప్రాబ్లమ్స్ గురించి దాన్ని హీలింగ్ చేస్తూ
చాలా మిరాకులస్గా జరిగింది. ఇది అటెండ్ అయినందుకు నేను చాలా లక్కీ అని ఫీల్ అవుతున్నాను. సో ఎవరికైనా అవకాశం ఉంటే ఇట్లాంటి సెషన్స్ తప్పకుండా అటెండ్ అయ్యి మీరు కూడా దీని నుంచి బెనిఫిట్ పొందొచ్చు, ఫీల్ అవ్వచ్చు, ఎవరికి వాళ్ళు కూడా చేసుకోవచ్చు. ఇది అందరూ నేర్చుకోవాల్సిన విషయం. ఇది అందరూ నేర్చుకుని అందరూ హీల్ తన్ని వాళ్ళకి వాళ్ళు చేసుకుంటూ కూడా వాళ్ళ చుట్టుపక్కల అందరికీ కూడా హీల్ చేయొచ్చు. ఇది ఒక మంచి సర్వీస్, అంటే సోల్ లెవెల్లో కూడా సర్వీస్ యాక్టివిటీ అని చెప్పి చెప్పవచ్చు. థ్యాంక్స్ అండి. థ్యాంక్ యూ. హై, మై నేమ్ ఈస్ సౌమ్య అండ్ ఐఎమ్ ఫ్రమ్ హైదరాబాద్. ఐఎమ్ అటెండింగ్ ద పీవీహెచ్ క్లాసెస్ ఫ్రమ్ ద లాస్ట్ ఫ్యూ సెషన్స్. శివ సార్ క్లాస్ ఈస్ వెరీ గుడ్. ఇప్పుడు ఉన్న వర్కింగ్ ఉమెన్కి కానీ మెన్కి కానీ ఎక్కువ టైం కేర్ తీసుకోవడానికి అవ్వదు, కానీ ఈ పీవీహెచ్ యూస్ చేసి చాలా తక్కువ టైంలోనే మనం ఉన్న ప్రాబ్లమ్స్ అన్నీ క్యూర్ చేసుకోవచ్చు. బట్ ద ఓన్లీ థింగ్ ఈస్ వీ నీడ్ టు ఫాలో రెగ్యులర్లీ. అండ్ ఎనీ కైండ్ ఆఫ్ డిసీజ్ ఎవ్వరూ హెల్ప్ చేయలేకపోయినా, ఈవెన్ హాస్పిటల్స్ వాటిలో క్యూర్ లేకపోయినా కూడా ఈ ఎనర్జీస్ యూస్ చేసి చాలా ఈజీగా క్యూర్ చేసుకోవచ్చు. అండ్ మా ఫ్యామిలీ అందరూ పీవీహెచ్ని ఫాలో అవుతున్నారు అండ్ ఎవ్రీవన్ ఈస్ హ్యాపీ నౌ. శ్రీనివాస్ అమరేల్ గారు, నేను హైదరాబాద్ నుంచి ఉన్నాను. నేను లాస్ట్ 4 సంవత్సరాల నుంచి ఈ పీవీహెచ్ అనేది కంటిన్యూస్గా అటెండ్ అవుతూ ఉన్నాను. ఈ పీవీహెచ్ అటెండ్ అయినప్పుడు నేను ఇనీషియల్గా నేను ఇక్కడ ఇచ్చిన అఫర్మేషన్స్ అనేది రెగ్యులర్గా ప్రాక్టీస్ చేస్తాను. రెగ్యులర్గా ప్రాక్టీస్ చేసినప్పుడు చాలా ఎనర్జీ వచ్చింది నాకు, రావటం మైండ్ కూడా కంప్లీట్ ఫ్రెష్ అయిపోయింది, నాకు కంప్లీట్ స్ట్రెస్ ఫ్రీ అనిపించింది. అండ్ స్ట్రెస్ అనేది నేను ఎక్కడ క్యారీ చేయలేదు. సో అండ్ ఇవాళ సెషన్లో నాకు కొత్తది ఇది ప్రెగ్నెన్సీ ఏదైతే చూపించారో అది చాలా ఉపయోగం అనిపించింది. కొన్ని ఎక్సర్సైజెస్ మేము కూడా చేయవచ్చు, దానివల్ల లోపల ఉన్న సిస్టము, పెల్విక్ రీజన్ అదంతా చాలా స్ట్రాంగ్ అవుతుంది అనేది ఇవాళ చూశాను నేను. అండ్ స్పెషల్ థ్యాంక్స్ టు శివ సార్. థ్యాంక్ యూ. మంచిర్యాల నుండి వచ్చాను నేను. నిన్న నా పేరు రాధా. నిన్న కరీంనగర్ క్లాస్కి అటెండ్ అయ్యాను. పాపను తీసుకురమ్మన్నారు సార్. నిన్న హీలింగ్ జరిగింది. ఈరోజు తీసుకురమ్మంటే, పాపను తీసుకురమ్మంటే తీసుకొచ్చాను. పాప చాలా బాగా అనిపించింది సార్. క్లాస్ చాలా చాలా బాగుంది. హీలింగ్ అనేది బేసిక్ క్లాస్ సార్ నేర్పించారు, చక్కగా ఉంది. నా పాప సైనసైటిస్ హెడేక్ వచ్చింది మేడం. వస్తే హీలింగ్ చేశాను, మొత్తం తగ్గిపోయింది. దానికి ఇయర్ దగ్గర కూడా పస్ వచ్చింది లిటరల్గా. పస్ కూడా ఓన్లీ హీలింగ్తోనే తగ్గిపోయింది. యాంటీబయాటిక్స్ కానీ పారాసిటమాల్. టెల్ మీ అబౌట్ యువర్ సెల్ఫ్. నేను డాక్టర్ శైలజ, నెఫ్రాలజిస్ట్. పీవీహెచ్ క్లాసెస్ లాస్ట్ ఇయర్ నుంచి ఫాలో అవుతూ ఉన్నాను. నాకు యాక్చువల్గా సైనసైటిస్ హెడేక్ 20 ఇయర్స్ పై నుంచి ఉంది. ఈవెన్ సర్జరీ కూడా చేయించుకున్నాను, కానీ పెయిన్ అనేది కొంచెం కూడా తగ్గలేదు. ఫ్రీక్వెంట్గా హెడేక్కి ప్లస్ ఇన్ఫెక్షన్ వచ్చినప్పుడల్లా యాంటీబయాటిక్స్ రెగ్యులర్గా వాడుతూ ఉండేదాన్ని. మా అన్నయ్య ఆల్రెడీ పీవీహెచ్ ఫాలో అవుతూ ఉన్నారు, తను చెప్పారు. లాస్ట్ ఇయర్ విజయవాడ క్లాస్ అటెండ్ అయిన తర్వాత నుంచి నేను రెగ్యులర్గా సెల్ఫ్గా హీలింగ్ చేసుకుంటా ఉన్నాను. ఇప్పటివరకు మళ్ళీ లాస్ట్ ఇయర్ నుంచి ఇప్పటివరకు ఎప్పుడూ పెయిన్ కిల్లర్స్ కానీ యాంటీబయాటిక్స్ కానీ వేసుకోకుండా హీలింగ్ చేసుకుంటూ దాన్ని కంట్రోల్ చేసుకుంటా ఉన్నాను. బట్ కొంచెం టైం స్పెండ్ చేయాలి దానికోసంగా. స్పెండ్ చేస్తే హెల్త్ అంతా బాగుంటుంది. ఇప్పుడు మా ఇంట్లో పాపకి హెల్త్ బాగాలేకపోయినా నేనే హీలింగ్ చేస్తున్నాను వాళ్ళకి. మెడిసిన్స్ అనేది లేకుండా మనకి ఇంత మంచిగా హెల్త్ బాగుంటుందంటే చాలా హ్యాపీ విషయం. కాబట్టి నాకు తెలిసిన మా కొలీగ్స్కి, వాళ్ళకు కూడా ఎవరు బాగాలేకపోయినా చెప్తున్నాను. తను మా కొలీగ్ డాక్టర్. ఐఎమ్ డాక్టర్ సమీరా, జనరల్ సర్జన్. సో ఇన్ఫ్లుయెన్స్డ్ బై డాక్టర్ శైలజ. ఓకే. ఐ సఫర్డ్ ఏ లాట్ ఇన్ 2015 క్లాస్లో. అండ్ అగైన్ రుమటాయిడ్ ఆర్థరైటిస్. సో ఆ రుమటాయిడ్ ఆర్థరైటిస్కు అసలు అంటే ఆ డ్రగ్స్ చాలా డేంజరస్ అన్నమాట. అవి వాడుతూ ఉండేదాన్ని, ఎక్కువ పెయిన్ కిల్లర్స్ వేసుకునేదాన్ని. వన్స్ శైలు చెప్పాక ఐ ఫాలోడ్ దట్ వన్, డూయింగ్ దట్ వన్ సిన్స్ జనవరి. సో ఆల్మోస్ట్ ఇప్పుడు రుమటాయిడ్కి అసలు డ్రగ్స్ వేసుకోవట్లేదు, కంప్లీట్లీ స్టాప్. పెయిన్ కిల్లర్స్ కూడా వెరీ ఆఫన్, అంటే ఇలా వెదర్ ఇలా ఉన్నప్పుడు అలా ఉంటుంది. సో అంటే బియాండ్ సైన్స్ అవన్నీ నేను ఇంకా ఐ డోంట్ వాంట్. సో ఐ వెరీ వెరీ మచ్ థ్యాంక్ఫుల్ టు శివ సార్.
అండ్ ఆల్సో శైలజ మేడంకి కూడా ఒకసారి డ్రగ్స్ వల్ల కొంచెం లివర్ ఎంజైమ్స్ కూడా ఎలివేట్ అయినాయి. ఇప్పుడు తను మళ్ళీ లివర్ని ఎలా హీల్ చేసుకోవాలి అవంతా గైడ్ చేశాను. అది కూడా రెగ్యులర్గా హీలింగ్ చేసుకున్న తర్వాత లివర్ ఎంజైమ్స్ అంతా నార్మల్ వచ్చేసాను. Being a doctor, you are accepting it and you are trying this. Thank you. Frankly, చెప్తున్నాను, శివ సార్ ఇస్ ద రియల్ డాక్టర్, నాట్ మేము కాదు. అంటే ఒక ట్యాబ్లెట్ అనేది లేకుండా, ఒక సైడ్ ఎఫెక్ట్ అనేది లేకుండా, ఓన్లీ మనం చేయగలిగిన బ్రాండ్తో మనం ఎంత మిరాకిల్స్ చేయగలుగుతున్నాము అంటే హీస్ ద రియల్ డాక్టర్. ఐ కెన్ సే దట్. థ్యాంక్ యూ. థ్యాంక్ యూ సో మచ్. నా పేరు ప్రతిజ్ఞ, నేను 8th క్లాస్ చదువుతున్నా నారాయణలో కర్నూలు. రోజు నాకు ఆఫ్టర్నూన్ టైమ్స్ ఏసీ వేసేవాళ్ళు స్కూల్లో, నాకు ఫుల్గా హెడ్ ఏక్ వచ్చేది, నాకు ఎందుకో తెలిసేది కాదు, చాలాసార్లు పడుకునేదాన్ని, ఎందుకో తెలీదు, ఫుల్ హెడ్ ఏక్ వచ్చేసి క్లాసెస్ కూడా కాన్సన్ట్రేషన్తో వినేదాన్ని కాదు, ఇంటికి వచ్చాక కొంచెం పడుకునేసేదాన్ని, ఏం చదువుకునేదాన్ని కాదు. తర్వాత ఒకరోజు ఇక్కడ అంత పెయిన్ వచ్చేసి ఫుల్ ముక్కు నుంచి వాటర్ ఒక్క ఆడుతున్నా, అప్పుడు అమ్మకి కాల్ చేస్తే ప్రిన్సిపల్ సార్ మా అమ్మకి కాల్ చేశారు. అప్పుడు అమ్మ హీలింగ్ చేయడం స్టార్ట్ చేసింది. అమ్మ అక్కడి నుంచి స్కూల్కి వచ్చేటప్పటికి నాకు ఎఫెక్ట్ తెలిసేసి ఇంకా తగ్గిపోయింది ఫుల్. ఇంటికి వచ్చి పడుకున్నాక ఇంకా లేసాక మొత్తం నార్మల్ అయిపోయింది. నెక్స్ట్ ఎగ్జామ్ ఉండింది, అది కూడా బాగా రాశాను. ఆ తర్వాత వచ్చి కూడా లైట్గా అనిపించింది, కానీ అమ్మ హీలింగ్ చేసేసి మొత్తం తగ్గిపోయింది. ఉన్నప్పుడు ఫుల్ పెయిన్ వచ్చింది ఈవినింగ్, తర్వాత నైట్ పడుకునేటప్పుడు అసలు నిద్ర వచ్చేదే కాదు, కానీ కాసేపు అమ్మ హీలింగ్ చేయగానే తగ్గిపోయేది. ఎఫెక్ట్ అయినది చూపించేది కానీ కొంచెం తక్కువ చూపించేది, అమ్మ చేస్తే బాగా తగ్గింది. నేను మా పిన్ని వాళ్ళు హీలింగ్ చేసుకుంటుంటే అది ఏంటి అని చెప్పేసి నేను ఫస్ట్ తెలుసుకోవడానికి ట్రై చేశాను. నేను తెలుసుకున్నది ఏంటి అంటే వితౌట్ మెడిసిన్ టోటల్గా ఏదైనా డిసీజ్ వస్తే హీల్ అవుతుంది, ఎలా హీల్ అవుతుంది అండ్ హీల్ చేసుకోవచ్చు అని చెప్పేది ఒక నమ్మశక్యం అనేది తెలుసుకున్నాను. అండ్ ఫస్ట్ థింగ్ ఏంటి అంటే నాకు ఒకటి స్మాల్గా పార్షియల్ టేర్ అనేది ఉంది లిగ్మెంట్, సో అది ఎలా హీల్ చేసుకోవాలి అనేది నాకు అర్థం కాలేదు ఇప్పటి వరకు కూడా. మెయిన్లీ వెయిట్ లాస్ అవ్వండి, వెయిట్ లాస్ అవ్వండి అని చెప్పేవాళ్ళు. సో నేను ఇవాళ శివ సార్ క్లాస్ అటెండ్ అయ్యాను. నాకు నీ అండ్ తర్వాత పామ్ని హీల్ చేసుకోమని చెప్పారు. సో ఆఫ్టర్ హీల్ చేసుకున్నాక ఏం జరుగుతుంది అనేది నేను తెలుసుకుంటాను ఫ్యూచర్లో. నా పేరు కేఆర్ వెంకటేష్, సీనియర్ మూవీ డైరెక్టర్ని. ప్రస్తుతం నేను పోచారం జీడింగ్ జోడుమెట్ల పోచారం ఓల్డ్ ఏజ్ హోమ్లో ఉంటున్నాను. జస్ట్ రిలాక్స్ రెస్ట్ కోసం చేసుకుంటూ స్క్రిప్ట్ వర్క్ చేసుకుంటున్నాను. ఈ మధ్యనే నాకు ఈ ఏరియాలో ఉండే ఉప్పల్లో ఉండే నాచారం నారపల్లిలో ఉండే సురారపు తిరుపతి రెడ్డి గారి ద్వారా ఆల్రెడీ ఆయన 3 మంత్స్ నుంచి ఈ దీన్ని ఫాలో అవుతున్నారు. సురారపు తిరుపతి రెడ్డి అనే మహానుభావం ద్వారా నాకు ఈ సంస్థ గురించి తెలిసి, ఈరోజు మీటింగ్ గురించి తెలిసి రావడం నాకు చాలా అదృష్టం. చూసిన తర్వాత వచ్చిన తర్వాత డాక్టర్ గారు శివ గారి సేవ, వాళ్ళ కార్యకర్తల సేవ అమోఘం. ఆయన అద్భుతంగా ఈ ఎందరికో సహాయం చేస్తున్నారు. ఇంకా ఇది ఎంతో ప్రాచుర్యం చెంది ప్రజలకు ఎంతో మేలు చేరాలని కోరుకుంటున్నాను. ఇది ఫాలో అయిన తర్వాత నాకు చాలా అద్భుతం జరిగింది. సిరి సంతంత్ర రిప్రేషన్ చదివి నేను బయటకు వెళ్తే నాకు 500 నోట్ దొరికింది, అది ఒక అద్భుతము. తర్వాత నాకు బుక్ కూడా ఆయన ప్రజెంట్ చేశారు. కాబట్టి తప్పకుండా నేను ఫాలో అయితే దీని ప్రచారానికి కూడా నేను పాల్పడి నా వంతు సేవ నేను చేసి డాక్టర్ శివగారు గారు ఆయన ఈ సభ్యులందరూ ఆయుర ఆరోగ్యాలతో ఇంకా ఎందరికి సేవ చేయాలని ఈ సంస్థ ఎంతో అభివృద్ధి చెందాలని కోరుకుంటూ నేను ముగిస్తున్నాను. థ్యాంక్స్. పీవీహెచ్ కార్యక్రమానికి 2వ సారి నేను రావడం జరిగింది. నా మిత్రులు ఇక్కడ నిర్మల్కి సంబంధించినటువంటి వారు, అలాగే మా రెడ్డి గారు, అలాగే మా వెంకటేశ్వరరావు గారు ముఖ్యంగా వారు సోదరులు, వీళ్ళంతా కూడా ఓ ఆధ్యాత్మికంలో మేము ఎన్నో గురువుల దగ్గరికి రకరకాలుగా తిరుగుతూ ఉంటాం. నేను ఆర్ఎస్ఎస్లో పనిచేస్తూ ఉన్నాను, కానీ ధర్మాన్ని నమ్ముతాము. కాబట్టి కొన్ని పురాతనమైనటువంటి చరిత్రకు అందనటువంటి ఎన్నో మహానుభావులు క్రియలు ఉన్నాయి. అందులో మహానుభావుల్లో
ఈ మోడర్న్ యుగంలో దాదాపు కొన్ని దేశాలు తిరుగుతున్నాయి, ఇన్ని దేశాల్లో కొన్ని దేశాలు తిరిగి ప్రజల కొరకు సేవ చేసే తపనతోటి ఏదైతే మన గురుగారు చాలా మంచిగా అనిపిస్తుంది. ప్రాక్టికల్గా కూడా ఇక్కడ వాస్తవాలను కూడా పెయిన్స్ విషయంలో కానీ, ఇప్పుడు మహిళలకు గర్భిణీ స్త్రీల గురించి మద్రాసు నుంచి ఆమె రావడం ఇక్కడ చెప్పడం అనేది మామూలు విషయం కాబట్టి మంచి జరగాలని, ప్రజలు కూడా ఆలోచన చేయాలని, ఫ్రీ ఆఫ్ ఎలాంటి డబ్బు తీసుకోకుండా ఆయన సేవ చేస్తున్నటువంటి వారికి మనం కూడా ఎంకరేజ్ చేయాల్సినటువంటి అవసరం ఉంది. కాబట్టి ప్రజలు అన్ని రకాల్లో రకరకాల అవస్థలు పడుతున్నటువంటి వారికి వారు ఇచ్చేటువంటి సూచనలు పాటిస్తే రాబోయే రోజుల్లో ఆరోగ్యంతో పాటు ఐశ్వర్యం బలం అన్ని రకాలుగా ప్రజలకు మేలు జరుగుతుంది అనేటువంటి మా అభిప్రాయం. ఈ అభిప్రాయాన్ని మా మిత్రులందరూ కూడా షేర్ చేస్తారు, ప్రజలందరికీ తెలియజేసి ఇలాంటి వారి సేవలను ఉపయోగించుకోవాలి. ఇక్కడ ఉన్నటువంటి సిస్టర్స్ ఎవరైతే పనిచేస్తున్నటువంటి మాతలు ఉన్నారో ఎలాంటి డబ్బు తీసుకోకుండా 2 నెలల 3 నెలల కార్యక్రమం జరిగేటువంటి కార్యక్రమాల్లో వాళ్ళు స్వచ్ఛందంగా పాల్గొని కార్యక్రమాలు చేస్తున్నటువంటి మిత్రులకు ముఖ్యంగా మేడం పేరు నివేదిత మేడం వారి టీంకు మేము ధన్యవాదాలు తెలియజేస్తూ ఉన్నాం. ఎందుకంటే నివేదిత మేడం నేను గాంధీ హాస్పిటల్ కానీ కరీంనగర్లో కార్యక్రమానికి కొంతమందికి వెంకటేశ్వరరావు గారి ద్వారా మేము చెప్పడం జరిగింది. రాబోయే రోజుల్లో మేము మా టీం కూడా పనిచేస్తాం. మేడం గారు కూడా గాంధీ కానీ ఉస్మానియా కానీ మద్రాసు నుంచి వచ్చినటువంటి మేడం ఎవరైతే ఉన్నారో ఆమె చూపించిన తీరు ఎక్సైజ్ లేదు. మా చిన్నతనంలో మమ్మల్ని కన్న మా తల్లిదండ్రులు ఆ రోజులలో ఎక్సైజ్ అంటే చివరి రోజు వరకు కూడా వ్యవసాయం పనులు చేస్తూ ఆ రోజు డెలివరీ అయినటువంటి సంఘటన మా ఊళ్ళో మేము చూసాము. కాబట్టి అది ఈరోజు నేను ఇక్కడ వారి సమక్షంలో చూడడం జరిగింది. ఆ మేడం యొక్క ఎక్సైజ్ ఏవైతే ఉన్నాయో గర్భిణీ స్త్రీలు ఇలాంటి మోడల్ను మీరు ఎక్సైజ్ రూపంలో యోగా రూపంలో గర్భిణీ స్త్రీలకు ప్రత్యేకమైనటువంటి శిక్షణ తరగతులు పెట్టాలి. హాస్పిటల్లో కూడా ఇటువంటి వారిని ఎంకరేజ్ చేసి సిస్టర్లకు కూడా చెప్పాల్సినటువంటి అవసరం ఉందని నా అభిప్రాయం. కాబట్టి నేను కూడా హాస్పిటళ్లకు ఈ విషయాన్ని నేను తెలియజేస్తాను. ఆమెను మనం ఈ హైదరాబాద్లో కొన్ని హాస్పిటల్కి కూడా అవకాశం ఇస్తే తీసుకుపోయి చెప్పడానికి కూడా నేను ప్రయత్నం చేస్తాను, ఆలోచిస్తాను. భారత్ మాతకి జై. సార్ ఇంటర్వ్యూ అండి. ఐఎమ్ నరేంద్ర కుంబాలా ఫ్రమ్ హైదరాబాద్. ఐ బీన్ అసోసియేటెడ్ విత్ ప్రాణా వైలెట్ హీలింగ్ సిన్స్ 2015 అండ్ ది అఫర్మేషన్ అండ్ గ్రాటిట్యూడ్ విచ్ ఐ ప్రాక్టీస్ దీన్ ఇయర్ దట్ ఆర్ వెరీ మచ్ హెల్ప్ఫుల్ టు హోల్ లాట్ అండ్ ఐఎమ్ ఫైనింగ్ ఆల్ ది డిఫరెన్స్ ఇన్ మై లైఫ్ అండ్ ఐ లైక్ ఇట్. 5 సంవత్సరాలు పెట్టి పీవీహెచ్లో ఉన్నానండి. నేను మా వైఫ్ మా డాక్టర్ ఇంట్లో వెళ్ళాను. మా వైఫ్ అయితే పెద్ద పెద్ద కార్పొరేట్ హాస్పిటల్లో నువ్వు అని చెప్పింది కూడా ఇక్కడికి వచ్చిన తర్వాత బ్యాండ్ తోటి హీలింగ్ చేసి అఫర్మేషన్ చదివిన తర్వాత చాలా తగ్గిందండి. నువ్వు ప్రాణవైలెట్ హీలింగ్లో నో టచ్ నో మెడిసిన్ అనే క్యాచ్ వర్డ్ బాగా నచ్చింది. నేను కంటిన్యూస్గా ఫాలో అవుతాను. శివాగారి క్లాస్ చాలా అడిగి అటెండ్ అయ్యాను. ఈవినింగ్ గూగుల్ మీట్లు జరుగుతుందండి 9 to 10, అందులో కూడా ఫాలో అవుతాను. మార్నింగ్ లేవటంతో నేను ఆర క్లాన్సింగ్ అయ్యి చేసుకుని మీ వ్యాండ్ తోటి చక్కగా చదివి హీలింగ్ చేసుకుని అఫర్మేషన్ చదువుకుంటాను. అదే నా రొటీన్ చాలా నచ్చింది. ఇది ఇట్ ఈస్ ది అల్టిమేట్ వాట్ ఐ బిలీవ్. సో అదే థ్యాంక్స్ మేడం. నేను గవర్నమెంట్ స్కూల్ టీచర్గా పనిచేస్తున్నాను. నాకు ఈరోజే నేను కొత్తగా ఈ క్లాస్కి అటెండ్ అయ్యాను. ఈ ప్రాణవైలెట్ హీలింగ్ గురించి నాకు ఇంకా పూర్తిగా తెలీదు, కానీ ఆధ్యాత్మికంగా ఎదగడానికి ఇది ఒక మంచి మార్గం అని నాకు అర్థమైంది. మన ఆత్మను ఎలా ప్యూరిటీ చేసుకోవాలో కూడా నాకు అర్థమైంది. ఈ ప్రేయర్స్ చేసుకుంటూ ఇటు ఆరోగ్యపరంగా ఎదగొచ్చు, తర్వాత స్పిరిచువల్గా ఎదగొచ్చు అన్న విషయం నాకు ఈరోజు చాలా బాగా అర్థమైంది. ఇన్ని రోజుల నుండి ఇది నాకు ఎందుకు తెలియలేదని నేను బాధపడుతున్నాను. ఇప్పుడు తెలిసింది కాబట్టి దీన్ని నేను మంచి ఒక నాకు ఒక మంచి అవకాశంగా నాకు ఒక మంచి అవకాశం దొరికిందని నేను అనుకుంటున్నాను. థ్యాంక్ యూ శివ సార్ అండ్ థ్యాంక్ యూ ఆల్ వాలంటీర్స్ ఆల్సో.